કેમ છો મારા વાલા ગુજરાતીઓ? ફરી એકવાર સ્વાગત છે તમારું મારી યુટ્યુબ ચેનલમાં. અને આજે અમે આવી ગયા છીએ સુરેન્દ્રનગરના પ્રખ્યાત એવા ધોળી ધજા ડેમ ઉપર. તો નજારો કંઈક આવો છે અને સાથે અમારા સ્કૂલ મિત્ર પાર્થ છે. તો ભાઈ આજે તમે અમને દેખાડવાના છીએ સુરેન્દ્રનગરનો પ્રખ્યાત એવો ધોળી ધજા ડેમના આકાશી દ્રશ્યો, યાની કે અમારા ડ્રોન જોડે. આ અમારું ડ્રોન છે, તો ડ્રોનથી થોડાક શોટ નાખીશું અને તમને જોવાની પણ મજા આવશે અને કેટલીક વાતો કરીશું આપણા ધોળી ધજા ડેમ વિશે. જો તમારે ફરવા એક દિવસ આવવું હોય તો સાંજના સમયે ઘણા આપણા સુરેન્દ્રનગરનો પબ્લિક છે અહીંયા બેસવા માટે, ટાઈમ સ્પેન્ડ કરવા માટે આવતું હોય છે ઇવનિંગ ટાઈમ. તો સારી જગ્યા છે, તમને જોવાની મજા આવશે. બ્લોગ તો જોતા રહો. I was worried you broke my reputation, but I figured it's not on me. Yeah. The way you're making me shiver, your hands on myself, I keep pulling the trigger, alright. Just wear a finger for people like them. Oh no. Well, darling, on my mind, I'm feeling so fly up in the zone now. I'm like a golden crown, whirling high up in the sky. Oh, it's the way you make me feel so good, feel so good right now. It's the way you make me feel so good. I keep on falling astray from my intuition, but I'm pretending it's not my fault. No. The way you make it glitter, you drink me like liquor, keep painting the picture, alright. No, I don't care much for people like them. Oh no. Well, darling, on my mind, I'm feeling so fly up in the zone now. I'm like a golden crown, whirling high up in the sky. Oh, it's the way you make me feel so good, feel so good right now. It's the way you make me feel so good. તો હવે હું ધોળી ધજા ડેમની એક બીજી બાજુ આવી ગયો છું. બહુ ફેમસ જગ્યા છે. તમે જો અહીંયા ઘણા બધા લોકો ટિકટોક બનાવવા આવતા હતા, ટિકટોક ચાલુ હતા અને આ જગ્યા ફોટા પણ ઘણા પડાવેલા છે. મારો પણ એક બહુ જૂનો ફોટો છે, 2-3 વર્ષ જૂનો, કદાચ મળી જાય તો હું નાખી પણ દઈશ. તો તમે જગ્યા જુઓ ખાલી એકવાર. આ લોકેશન, પાછળ પાણીની ટાંકી છે આ બાજુ, અને આ બાજુ એક પમ્પિંગ સ્ટેશન પણ નાનું એવડું છે. બહુ મસ્ત જગ્યા છે અને પીસફુલ જગ્યા, અને બહુ મજા આવે આમ તો. અને પાછળ જો સનસેટ થવાની તૈયારીમાં જ છે. બહુ મસ્ત એકદમ. હવે અહીંથી ડ્રોન શોટ જોવો તમે બીજા, બહુ મસ્તીના. So wrap your arms around me like a borderline. Our fortress in the jungle, baby, we're alright. We don't care much for people like them. We don't care much for people like them.